วัสดีครับ มาพบกันอีกครับ นี่ก็สิไปยามรอบบัดนี้ ยามรอบคือเก่า หกขนาดคันนา บ่ได้ตัดหญ้าเด้ บรรยากาศ โอ้โห ข้าวมันก้มแล้วได้นี่เนาะ คือเริ่มเหลืองแล้วนี่ ตัวนี้มันเหลืองแล้ว มันฝนนั่นเสีย คือออกบ่พร้อมกันเนาะ ข้าวนาปังเหรอวะ เริ่มเหลืองแล้ว ฝนเพิ่นยังเล็งอยู่ อันนี้ข้าวหยังนี่ พันธุ์แซงบ่ คือเป็นนะฮะ ก็หลอดแครอทนี่ หลังเล็ก แหกหมาน คือ ฮะ แม่นหยัง ฮะ ตื้น บ่มีบ่ เฮ็ดตกใจเฮ้ย เออ นกเจ้า กำลังออกเนาะ หลังที่สอง โอ้ย เงียบ มิดสิบ มีสามหลังบ่อยู่นี่ มันกายยามลงละมั้งป่า รั่วแบบนี้ รั่วพวกน้ำรั่ว แต่ว่ากกมันอยากน้อยเนาะ เพิ่นแซง กระปู เป็นไงวะ กระปูกับบังหอย ปลาขาวสองตัว ยังสองหลังนี่ หลังหนึ่งหัน มีคน คักคือได้เขาน้ำปัง นี่นะครับ สองน้ำปัง กำลังออก ซุ่มก้มก็ก้มแล้ว ซุ่มออกก็ออก ฝั่งนี้เข้าพันนาแซง ฝั่งนี้ บ่มีพี่สัง มีกระปู เนี่ยนี่ จับไว้ โอ้ย ก็หลายแล้ว น้ำมันไหลลงมา ค่าขวดหั้นนะ โอ้ย มันบ่ออกกระปูตัวนี้ มันเกาะไว้อยู่ กาบหนีบไว้อยู่ จับไว้ งารัดไว้บ่ ปูสองตัว โอ้ย เก่งน้ำมันออก เฮ้ย โอ้ย ไม่มีอะไร หลังสุดท้ายบ่ โอ้ งู การป้องเด้อฮะ หอย หัวมันออกมาข้างนอกไปเลยงูฮะ เอาอยู่บ่นี่ ฮะ ก็แล้วแต่เลยเนาะ มีแต่มาหอย อ๋อ สองโตพอได้งูอะพ่อเอ้ย ทั้งหน้าพี่พร้อมเด้อ บอกหัวมัน โต๊ะมันก็บ่เอาออกเลยเนาะ งูก็ได้ ครับ หมดแล้ว รอบวันนี้แล้ว พบกันใหม่คลิปหน้าครับ